이거 보세요. 우리 펜션 손님들이 남긴 소주 공병 이렇게 많을 줄 몰랐는데 과연 이걸로 얼마나 벌 수 있을까요? 여긴 주말에도 공병을 바꿔주는 착한 마트 선산 식자재 마트 왕도매 센터. 선산 하나로 마트는 주말엔 안 받아줘서 여기로 왔어요. 소주병 153개, 맥주병 2개, 고합 15,560원개. 와, 이거 공병 재테크 짭짤하네. 이 돈 헛되이 쓰면 안 되죠? 그래서 바로 장작 사러 왔어요. 10kg짜리 20개, 소나 전기차 트러크 꽉꽉 채웠어요. 우리 펜션 손님들 불멍하시라고. 자, 선산 촌집 굿모닝 션샤인 손님들 바베큐하고 불멍하러 얼른 올라오세요.